네, 안녕하세요. 납땜명입니다. 반갑습니다. 여기 보시면은, 지금 아두이노 점퍼 케이블, 암놈이 있고, 여기 보시면, 이렇게 순놈이 있어요. 요거는 이제 이렇게 서로, 이런 형태로 쓰는 건데, 제가 이거를, PCB에다가 한 4포인트를 납땜을 하려고 해요. 그래서, 먼저 얘를 좀 탈피를 해 보겠습니다. 한 개씩 이렇게 찢어서 이런 식으로 좀 빠르게 진행해 보겠습니다. 자, 이런 식으로. 자, 자, 약간 오징어 채 뜯듯이 이렇게 지금, 자, 케이블을 이런 식으로 뜯은 다음에, 여기 보시면 요 와이어 스트리퍼라고 LY700F라는 이제 스트리퍼예요. 그래서 좀 편해서 제가 한번 얘를 사용해 보겠습니다. 보통 얘를 이렇게 들고서 이렇게 하시는 분이 있어요. 근데 우선 얘를 좀 일정한 탈피를 위해서 이렇게 한 요 정도로 한번 제가 맞춰 보겠습니다. 자, 일반적으로는 이렇게 들고 이렇게 딱 껴서 이렇게 이런 식으로 하면 이렇게 탈피가 돼요. 그죠? 자, 다시 한번 해볼게요. 자, 이런 식으로 탈피가 되는데 좀 더 이런 와이어가 많을 경우에는 이렇게 눕혀 가지고 그냥 자, 제가 이렇게 눕혀서 그냥 이렇게 하면 되거든요. 요 끝에만 살짝 힘을 주고 이런 식으로 약간 여기 걸리적거리네. 자, 이런 식으로 하면 됩니다. 얘를 조금만 더 앞으로 해야겠어요. 탈피가 너무 많이 돼서. 자, 이렇게 일정하게 좀 확대해서 한번 보겠습니다. 자, 이런 식으로. 이렇게 공구를 눕혀서 하면 조금 작업이 편해요. 일일이 들고서 하면 좀 시간이 걸려서 제가 이렇게 그리고 이렇게 중간중간에 좀 털어 주시고요. 자, 이런 식으로. 자, 이 공구 하나만 있어도 이게 한 10,000원대 공구인데 되게 편합니다. 이 영상을 제가 하나 찍기는 했어요, 전에. 이 공구가 필요하신 분들은 제 커뮤니티 방에 제가 올려놓도록 하겠습니다. 이거 뭐 절대 PPL 아니고요. 제가 편해서 추천해 드리는 거예요. 자, 이런 식으로. 아이고. 자,
자, 이런 식으로 이제 다 탈피를 했습니다. 얘를 한번 납땜을 해 보도록 할게요. 자, 이거 치우고 이제 PCB를 딱 두고, 네, 좀 더 자, 이제 네 포인트를 납땜을 할 건데요. 자, 후황을 틀어보도록 하겠습니다. 자, 우선 그라운드, 자, RX, 그 다음에 이제 TX는 주황색으로, 그 다음에 5V는 빨간색으로 한번 해보겠습니다. 자, 이 상태에서 그냥 위에서 납땜을 하면 돼요. 또 뒤집으면은 불편하니까 이렇게 가볍게 위에다 납땜을 하면 이게 납이 싹 스며들어서 밑으로, 자, 이런 형태로, 자, 한번 뒤집어 볼까요? 자, 이렇게 됩니다. 그러니까 위에서 스며들게끔 납땜을 하면 편합니다. 자, 한 번 더 해보도록 하겠습니다. 자, 검정색, 그 다음에 RX 흰색, 그 다음에 TX 주황색. 뭐 색깔은 상관이 없어요. 꽂을 때만 잘 꽂으면 되겠죠. 근데 이왕이면 색깔을 맞춰줘서 5V는 빨간색, 이런 식으로 해서 결대로 이렇게 납땜을 해주면 됩니다. 자, 이런 식으로 짱짱하게. 자, 그라운드 검정색, 자, RX 흰색, 그 다음에 TX는 주황색으로 한번 해볼게요. TX 주황색, 그 다음에 5V는 빨간색. 잠깐만, 여기 이렇게 빠질 때는 한 번 더 세심하게 넣어주면 됩니다. 그대로 결대로 납땜을 꼼꼼하게. 자, 이렇게 해주면 됩니다. 자, 마지막으로 하나만 더 해볼게요. 이번에는 자, 검정색, 흰색, 지금 주황색이 다 떨어져 가지고 TX는 자주색으로 하겠습니다. 그리고 5V는 초록색으로 할게요. 자, 이렇게 결대로, 자, 납땜을
한 번 더. 그리고 여기도 약간 두툼하게 해서 그라운드니까 약간 스며들게 이런 식으로 떼어줍니다. 자, 지금 약간 뒤가 이런 형태로 돼 있으면 불안하시면 이렇게 한 번 더 납땜을 해주면 돼요. 근데 뭐 앞에서 이렇게 짱짱하게 되면 크게 동작에는 문제가 없습니다. 자, 이런 형태로. 자, 여기 굵은 선, 제가 요 굵은 선도 마찬가지로 제가 여기서 이렇게 점퍼를 날릴 겁니다. 자, 한번 해볼게요. 먼저 하고 선에도 좀 납땜을 하고요. 이렇게 해서 여기다 납땜할 겁니다. 자, 재단을 하고요. 얘를 뒤집어서 탈피하고 살짝 납땜하고 이쪽에도 납땜을 하고요. 이런 형태로. 자, 하나만 더 해볼까요? 자, 이렇게 납땜을 하고 이렇게 이 정도 납땜할 거니까 딱 자르고 뒤집어서 탈피하고 자, 이런 식으로 붉은 선도 스트리퍼를 이용해서 얘를 이용해서 하면 좋습니다. 자, 마지막 하나만 제가 더 보여드릴게요. 자, 탈피하고 붉은 선은 이 양쪽에다 다 납땜을 해줘야 됩니다. 이렇게. 탈피하고 납땜하고 선에도 납땜을 하고요. 자, 이런 형태로. 자, 마지막 하나 더. 잠시만요. 손에도 한번. 자, 재단을 하고 이 정도 커팅하고 뒤집어서 이 스트리퍼를 이용해서 끝에 까고 이 와이어에도 납땜을 해주고요. 자,
자, 같이 이렇게. 자, 이상입니다. 오늘은 제가 요 아두이노 점퍼 케이블을 암놈을 요 와이어 스트리퍼 LY700F로 한번 탈피를 해서 PCB에다 납땜을 한번 해봤습니다. 영상 마치겠습니다. 자, 오늘도 행복한 하루 되시고요. 늘 건강한 하루 되시기 바랍니다. 감사합니다.